తెర్రసతి యాదవ్ ఒగ్గు కథలు చూస్తున్న వారు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ తట్టి కొట్టి డైరీ కథలు చూస్తున్న వారందరికీ ధన్యవాదాలు. ప్లీజ్ సబ్స్క్రైబ్. హరి హరి రఘునందన. మరి పిల్లగా, ఇటీవలే మరణమైంది అటువంటి కళాకారుడు, డప్పు కళాకారుడు ఒగ్గరి వెంకటి. మరి కీర్తిశేషులైన ఒగ్గరి వెంకటి గారికి స్వర్గలోకం లోపల సక్కంగా నిద్రపట్టాలే. మన మిద్దరాములు గారు, మిద్దరాములు గారితోని ఒక 50 ఏండ్లు డప్పు కళాకారుడు, దేశ విదేశాలలో మంచి పేరు తెచ్చుకున్న ఒగ్గరి వెంకటి గారు ఇటీవలే మరణమైండు కాబట్టి ఆ అటువంటి ఆ ఒగ్గరి వెంకటి గారికి స్వర్గలోకం లోపల సక్కగా నిద్రపట్టాలే. మొట్టమొదట అతన్ని చూసి నేర్చుకున్న కళాకారుడు ఎంతో మంది ఉన్నారు. ముదుగాలు మొట్టమొదట మిద్దరాములు గారితో డప్పు కొట్టిన కళాకారుడు మన ఒగ్గరి వెంకటి. మరి చనిపోయిన ఆ వెంకటికి స్వర్గలోకం లోపల సక్కగా నిద్రపట్టాలే. తోటి కళాకారుల కొరకు నా యొక్క పాట, వాళ్ళ కొడుకు మరి అటువంటి వాళ్ళ కొడుకు కూడా కళాకారుడే, వాళ్ళ కొడుకు అటువంటి ఒగ్గరి శ్రీను, మరి మా తోటి కళాకారుడు శీను అన్న మా నాన్నగారి పేరు దీమని కోరడం జరిగింది. కొడుకు శీను, కోడలు లాస్య, మరి చిన్న కొడుకు రాజు, కోడలు అనన్య, భార్య లచ్చవ్వ, బిడ్డలు ఉజ్జవ్వ, అల్లుడు మోహను, మరి నడిపి బిడ్డ కనకవ్వ, అల్లుడు రాజుమల్లు, మరి చిన్న బిడ్డ కీర్తిశేషుడు పద్మ, అల్లుడు మీనయ్య, మనవలు మనవరాళ్ళు మరి మానస, మాధవి, శిరీష, అఖిల, అక్షర, రియా, సమాక్షి, మరి రాముడు, మరి మనోజ్ రామ్, బన్నీ, జయదేవ్, వీళ్ళందరూ కలిసి ఆ ఒగ్గరి వెంకటి గారి పేరు మీద ఒక పాట పడవని కోరడం జరిగింది. దేశ దేశాలలో విదేశాలలో తిరిగి మిద్దరాములు గారితో ఒక 50 ఏళ్ళు డప్పు కొట్టిన కళాకారుడు అనారోగ్యంతో చనిపోయిండు కాబట్టి ఆయన కుక్క పాట, నువ్వు ఎక్కడ వెళ్ళిపోయినవు నాయనా, కొడుకు సీనన్నను నీ కొడుకు రాజును నీ పేరు తీస్తున్నావు మాతోటి మాట్లాడిపోదు రావే. ఓ నాయనా, అందట్లా మంచి పేరు తెచ్చుకున్నవాని వినాయన్నో, నీ మాట ఎంత చక్కదనము నానా, నీ పిలుపు ఎంత చక్కదనమే, నీ ప్రాణం పోంగా నువ్వు ఎవరికే చెప్పిపోదే నాయన్న వెంకటి. కొడుక సీనన్నా, కొడుక నేను తన్న కొడుకో, నా బాకి తీరింది కొడుక, నా పండు కూడా సిద్ధిరా, నేనున్న నాటోలే మీ తల్లి పైలవురా కొడుకో, నా భుజం మీది కావడి నీ భుజం మీద పెట్టిపోతన్న కొడుక, నా వీధి బరువు నీ మీద పెట్టిపోతన్నరా కొడుకో, ఆడబిడ్డలు బయలవరా కొడుక, నేను మనవల ప్రేమకు నోసుకోలేదు కొడుక, నేను మనవరాళ్ళ ప్రేమకు నోసుకోకపోతురా. ఆయన వెంకన్న కొమ్మ మీది కోగిలమ్మ, మా నాన్న జాడ చెప్పమ్మ, నా బాకి నీర
చిన్న కొడక రాదు నా కోడల అనన్యా, నా భార్య చవ నేరెళ్ళిపోతన్న బామ, నిన్ను కొట్టటోళ్ళ నేను చూడ, తిట్టటోళ్ళ నేను చూడనే బా. అయ్యో కొడుకులారా, అమ్మగారి ఇల్లాని ఆశపడతరు నా బిడ్డలు, ఎల్లువారు ఉన్ననాడు ఓ చీర పెట్టుండ్రి, ఎల్లువారు లేనినాడు కరువు చేతులు పెట్టి కాళ్ళు పట్టుకోండి కొడుకులాల. మా బాబు లేడాని కొడుకో, మీరొక్క మాట అంటే కొడుక, బాబు లేడాని కొడుకో, మీరొక్క మాట అంటే కొడుక, బాబు లేడాని మీరొక్క మాట అంటే చెట్టు కేడతరు నా బిడ్డలు, గుట్ట కేడతరు నా బిడ్డలు కొడుక. మీ అత్త బయలం కోడళ్ళు, మీ అత్త మిమ్ముల ఎండడగది బంగారం అడగది, ఇక కడుపులాకు అన్నమైనా కట్టేటి బట్టలు వీటో, కడుపులాకు అన్నమైనా కట్టేటి బట్టలు వీటో, కట్టేటి బట్టలు వీట మీరల్ల చూసుకోండవ్వా, కట్టేటి బట్టలు వీట మీరల్ల చూసుకోండవ్వా. నా భార్య లచ్చవ్వ నేనెళ్ళిపోతున్న బామ, భార్య పోతున్న బిడ్డ, ఓ బిడ్డలారా, పోతున్న బిడ్డ, ఓ బిడ్డలారా. బిడ్డ వచ్చవ్వా అల్లుడా మోను, ఓ బిడ్డ కనకవ్వ నా అల్లుడ రాజమల్లు, నాకు ఇద్దరు బిడ్డలు, నాకు ఇద్దరు కొడుకులా, నీ నిరసంపుర పడ్డ సంతోషపడ్డ, నాకు ముగ్గురు బిడ్డలల్లా ఓ చిన్న బిడ్డను దాచుకున్నా, ఓ బిడ్డ పద్మవ్వా నువ్వైన తోవరే బిడ్డో, ఇక నా కళ్ళ దొరికనే బిడ్డో, తోవరే బిడ్డో నా కళ్ళ దొరికనే బిడ్డ. అల్లుడా మీనయ్యా నేను వెళ్ళిపోతున్నా, అల్లుడా అల్లుడా మీనయ్యా నేను వెళ్ళిపోతున్నానయ్యా. నా మనవలు మనవరాళ్ళు, మనవరాల మానస, మనవరాల మాధవి, మనవరాల శిరీష, మనవరాల అఖిల, మనవరాల అక్షర, ఓ మనవదార్య సమక్ష నేనెళ్ళిపోతన్నా, మనవరాల మనవల మనవరాలు సమీక్ష, రాముడు మనోజ్ రాము రాయుడు, అయ్యో నా మనవడ రాయుడు నేనెళ్ళిపోతున్న మనవడ, మనవడా బన్ని, మనవడా జయదేవు నేనెళ్ళిపోతన్నానయ్యా. మీరు పుట్టినాడు బిడ్డ నేను సంపూర పడ్డనే బిడ్డో, మీరు పుట్టినాడు బిడ్డ నేను సంపూర పడ్డనే బిడ్డో. నా కొడుకు పిల్లలాని, నా బిడ్డ పిల్లలాని, కొడుకు పిల్లలాని, నా బిడ్డ పిల్లలాని. మూలాలు ఎత్తుకున్నా ఏలు వట్టి ఎంత దింపినా, కానీ కానీ చనిపోయిన ఒగ్గరి వెంకటకి సరుగు లోకము లోపల సక్కంగా నిద్రపట్టాలే. ఆ ఇద్దరు కొడుకులు ఆత్మగల్ల బిడ్డలకు, అల్లుళ్లకు, మనవలకు, మనవరాళ్లకు ముట్టింది ముచ్చమై పట్టింది బంగారం అయి పువ్వుల దేవుడు తోడై ఉండి దాపుల దేవుడు దయ్యని చెప్పి చనిపోయిన ఒగ్గరి వెంకటి ఆగో కాట వంటి సరగ లోకము లోపల సక్కంగా నిద్రపట్టని ఓ తల్లులారా.